ఉంటే ఎప్పుడైనా కానీ మనం మర్చిపోకూడని చాలా ఇంపార్టెంట్ విషయాలు ఏంటంటే, ఏదైనా కానీ ఒక స్థాపించిన వ్యక్తి, స్టార్ట్ చేసిన వ్యక్తి అనే వాళ్ళకి సరైన గౌరవం లభించాల్సిన అవసరం ఉంది. అందుకని మనం తప్పకుండా ఆయన పేరు మళ్ళీ పలకం మీద చెప్పిస్తూ కానీ దానికి ఎలా చేయాలని చెప్పేసి కూడా మీరు ప్రయత్నించండి. అలాగే ఇంకా పొట్టూరు రవి గారు కూడా మంచి సూచన చేశారు. వచ్చిన వాళ్ళకి భోజనాలు పెడతాం అనేది, భోజనాలు పెట్టడం వల్ల మనకి పెట్టడం వల్ల మిగతా వాళ్ళు కూడా ఆలోచించి మొత్తం అందరినీ కూడా ఆలోచించి చేయండి. ఏ విషయమైనా కానీ తిరుపతిలో అన్నప్రసాదాలు ఇస్తున్నాము అంటే అక్కడ ఇంకే అవకాశం లేదు కాబట్టి దాంట్లోంచి అందరికీ అన్నప్రసాదాలు ఇవ్వడం మంచి సాంప్రదాయంగా జరుగుతాము. కానీ మొదలెడితే మనకి ఇక్కడ మొదలెడితే శుచి శుభ్రత కాకుండా ఎంతో నీట్గా ఉండేటట్లయితేనే మొదలెట్టండి. లేకపోతే ఎట్టి పరిస్థితుల్లోనూ